మరో బ్రేకింగ్ న్యూస్ చూస్తున్నాం. ఎడతెరిపి లేకుండా కురుస్తున్న వర్షం కారణంగా తమిళనాడులోని అనేక విభక్త ప్రాంతాల్లో భారీ వర్షం కురుస్తూనే ఉంది. నివాసితులు నిలిచిపోయారు మరియు ప్రధాన సేవలకు అంతరాయం ఏర్పడింది. ఎడతెరిపి లేకుండా కురుస్తున్న వర్షాలకు రోడ్లపై నీరు నిలిచిపోవడంతో చెరువులను తలపిస్తున్నాయి. 7 జిల్లాలకు వాతావరణ శాఖ ఆరెంజ్ అలర్ట్ జారీ చేసింది. ఇక మదురైలో కుండపోత వర్షం కురుస్తుంది. పలు ప్రాంతాలు నీట మునిగాయి. ఇక వర్షం దాటికి మదురైలో విద్యుత్ సరఫరా నిలిపివేశారు. చెన్నైలోని కొలత్తూరు అసెంబ్లీ నియోజకవర్గంలో వర్ష ప్రభావిత ప్రాంతాలను పరిశీలించి సహాయక సామగ్రిని పంపిణీ చేశారు. ఎలాంటి పరిస్థితినైనా ఎదుర్కొనేందుకు తమిళనాడు ప్రభుత్వం సిద్ధంగా ఉందని, రాష్ట్ర వ్యాప్తంగా ముందస్తు జాగ్రత్త చర్యలు చేపట్టాలని అధికారులు సూచించారు. బ్రేకింగ్ న్యూస్ చూస్తున్నాం. ఎడతెరిపి లేకుండా కురుస్తున్న వర్షం కారణంగా తమిళనాడులోని అనేక విభక్త ప్రాంతాల్లో భారీ వర్షం కురుస్తూనే ఉంది. నివాసితులు నిలిచిపోయారు మరియు ప్రధాన సేవలకు అంతరాయం ఏర్పడింది. ఎడతెరిపి లేకుండా కురుస్తున్న వర్షాలకు రోడ్లపై నీరు నిలిచిపోవడంతో చెరువులను తలపిస్తున్నాయి. 7 జిల్లాలకు వాతావరణ శాఖ ఆరెంజ్ అలర్ట్ జారీ చేసింది. ఇక మదురైలో కుండపోత వర్షం కురుస్తుంది. పలు ప్రాంతాలు నీట మునిగాయి. ఇక వర్షం దాటికి మదురైలో విద్యుత్ సరఫరా నిలిపివేశారు. చెన్నైలోని కొలత్తూరు అసెంబ్లీ నియోజకవర్గంలో వర్ష ప్రభావిత ప్రాంతాలను పరిశీలించి సహాయక సామగ్రిని పంపిణీ చేశారు. ఎలాంటి పరిస్థితినైనా ఎదుర్కొనేందుకు తమిళనాడు ప్రభుత్వం సిద్ధంగా ఉందని, రాష్ట్ర వ్యాప్తంగా ముందస్తు జాగ్రత్త చర్యలు చేపట్టాలని అధికారులు సూచించారు.